สวัสดีค่ะ ยินดีต้อนรับสู่ช่องลุงเสือภาษาแชนแนลนะคะ ตอนนี้ก็เดินทางกลับจากโคกหนองนานะคะ FC โอ้ย พากันเอาอย่างใหญ่นะคะ ขุดหลุม มันเกือบเสร็จ ยังหลุมสุดท้ายมันแก่นบ่ มันเจาะลงยังไม่ได้ แต่ถ้าเสียบประเดี๋ยว ซึ่งมันคนมันลงมันเบาได้ ชะแลงมันมีอันเดียวนะคะ ต้องรอชะแลงเจาะนะคะ เพราะว่าดินมันแข็ง ก็แวะร้านนะคะ ซื้อปลากระป๋องมื้อนี้ มื้อแลงนี่อาหารอันนี้ละ เพราะว่ากลับถึงบ้านจะได้ไม่ต้องทำนะ ง่าย ปลากระป๋อง ข้าวเจ้าไว้อยู่ พรุ่งนี้ก็มาเหมือนเดิมนะคะ ลุงเสือก็จะมาทำครึ่งวัน ลุงช่างก็จะมีธุระละมื้ออื่นนะคะเนาะ ลุงเสือก็อาจจะทำกับบ่าวมืด ออกจากถ้ำแล้ว ออกจากถ้ำแซวผู้นั้นแซวผู้นี้บ่ ออกมากินข้าวแล้วก็ทำงานค่ะ ลุงเสือไปเอิ้นเอาพี่น้องจังกล้าออกมา ข้อยละนึกว่าเจ้าเว้าเล่น ข้อยว่าเจ้าสิบ่ไปอีหลี เอาผู้เอิ้นมา ออกมาแล้วเด็กน้อย ก็บ่กล้า เดี๋ยวเอาตัวเด็กน้อยขนมไปอ้อยๆ เอาก็ได้ตัว เอาขนมหยัง เจ้าเอาขนมหยังไปอ้อยเอามันจังมาจ้ะ ก็อาศัยลม บ่ โอ้ ลมปากบ่ ลมปาก โอ้ แสดงว่าเว้าเป็นเด้นี่เนาะ ไปอยู่เอาคราวเดียวนำก้นมาอาดลาดเลย มีหมู่เฮ็ดแล้วก็เฮ็ดช่วยกันตัว เอาเหลื่อมตา ฝนตกเนาะ เออ เหลื่อมและไฟ เออ ทางบ้านเฮาก็ตกอีกเด้นี่ ทางเปียกพี่น้อง วังเยี่ยมฝนตกอีกตัวนี่ จั่งแหละ เฮาก็ฮอดโคกหนึ่ง แม่นบ่ นั่นสิเข้าบ้านเยี่ยมแล้ว เห็นทางเปียกดอกว่า บ่ตกโดนคือเมื่อวานเนาะ เมื่อวานตกแล้วตกอีก แน่ มาฮอดนี่ก็ทางคือบ่ค่อยเปียกนะ คือมื้อนี้มันตกบ่โดน โอ้ พุ้นละจนฮอดบ้านวังเยี่ยมพุ้นน่ะ ฮ้อนเอาจนว่า เช้ามาหาเที่ยง ป๊าด แดดบัดนี้ บ่ายมาอากาศครึ้ม ฝนจะตก ยังอากาศเย็นหน่อยหนึ่ง ฝนตกซุมเจ้าก็พากันเฮ็ดซะบ่ ดินค่อยๆ นั่นแหละ สองมื้ออันดึก เห็นไปหลังคา ก็ค่อยออกเฮ็ดแล้ว บ่ มันไปตกแฮงเนาะ ดินจะแห้ง เฉพาะมันโยนเป็นหมากขี้หินไปเนาะ แล้วพื้นแล้วหยังนี่ก็ นั่นแหละเว้ย เสาจักต้น หกบ่ เก้า เสาเก้าต้น รถไฟ ไฟ เออ มอไซค์บ่มีไฟเด้ ผู้ใดวะ ผู้ใดล่ะ มันมืด มันมองบ่เห็น โอ้ ตกฮอดบ้านเฮาอีหลีเด้ เขียนหมู่บอกมันเลย เออ หาหลอกเขียนหมู่ ปวดหา คนปลาเบิด เออ เขาก็บอกเมื่อไปกินอยู่ เบิดแต่ใส่คนกิน จัก ไปเห็นแต่ถ้วย เห็นแต่น้ำ เรามักปนปลาอยู่แล้วลุงพล เออ ก็ถึงบ้านย่าพอดีเลย มื้ออื่นเช้าพุ้นละ น้องแหม่มมา เออ จ้า จ้า เออ เพิ่นได้อยู่ไกลแหละเด้ แหม่มก็ได้ ย้ายมาแล้วแม่นบ่ ย้ายมาแล้ว อยู่บ้านดุงไกลๆ นี่ล่ะ อยู่พุ้นมีคนไปแทน เออ คนแถวบ้านเขาเจ้าล่ะ เขาเจ้าได้ไปอยู่หั่น มันก็เลยได้ย้ายมา ย้ายมาเรื่อยๆ ตะกี้มันบ่มีคนอยู่ อันนี้คือบ่มีฝน ตกแต่สวนพุ้นไปพุ้นเนาะ ตกแต่ทางดำไปบ้านบ่าบ่ โอ้ย มันละบ่เลี้ยวมาตามซอยเลยตัวนี้ เออ บ่ตกอีหลี โอ้ย งงบ่ เอฟซี ตกอยู่แต่ทางดำ นี่เด้นะ เดี๋ยวแล้ว เป็นบ่ได้ ฝนมันบ่แล่นนำซอยเลย นึกว่าบ่เปิดไฟ พุ้นน่ะ ไฟข้างนอกเปิดอยู่ กำลังซายข้าว โอ้ย พลทหารนึ่งข้าวถ่า โอ้ คุ้มค่าน้ำโค้กอยู่ดอกจ้ะ